না গো মামু মা একলাটা ভেকলা গো होए আমার ননিকে নাই উঠালে নাই হই ন तो वो निनी तो आर घेर रुचे गो এ ননি হে উঠ তরে মা কাহেলালো মা কাহেলা বলুছ ঘর বুড়ি আঠে পেন হয়ে গলা ন কাহেলা যে মা নিশারাতিকে গোটে আসিছন আহা ଆଉ আমার বারদারে মাই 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 বলে ডাকুছন হইল কিয়ান যে যত তাক নাগাটিকে পত্রে আসব তাকর নাগা পছলে করে আসবে হইল যাও ছেলো যা যে নাগো বাবু कहला गो ननी যে নাগো পিলা कहला गो टुकेल যে নাগো লোক कहला गो महाजी যে নাগো বুড়া कहला गो बुढ़ी সব বুড়ি বলছি আর বুড়া বলছু জি তোতে 14 বছর উঠবালে নাই নাই তোতে বলে সাত যে বাবু গো তোমার নাগাটিয়ে কহ মানে না ওই আমার না নেই জানবা নাই তো বাবুর না ত্রিনাথ কলেজ হ্যাঁ মোর না চরণ বাগ হ্যাঁ বাবু আইছে ছেলবাহালরু মুই আইছে বিষ্ণু মুন্ডারু কদম পুরনি আলু হেরা মোর শাশুর গাঁ গো সতা কে যে হে ডুপ্লিকেট দাই ননি চলে হ্যাঁ হ্যাঁ ইজেন ড্রেস পিনি করছেন ইনকে এইছ হ্যাঁ, হ্যাঁ। কে কহ ও সে আধার কার্ড হেলে জাগুর বলো হয়ে হয়ে মোর না হয়েছে কৃষ্ণচন্দ্র মোর না হচ্ছে 14-15 মুই আসিছে গোপপুররু মুই আইছে খপরুপুরু না খবর বি উঠেনি না গো হ্যাঁ আর খবর কই দিনে সিনা আমার গাঁ আমার ঘরে নেই ন কাম ইউ না লো বহু বাবা বাবু না প্রে কৃষ্ণচন্দ্র তাকর সা গুটে মেলা খইছে মেলা খৌনি বলবু মতে বুঁধা খৌ কি কুবি খৌ এনতা তাকর না প্রে 14 আর 15 লো ননি ও বাবু কৃষ্ণ বলে হ্যাঁ সংকৃষ্ণ ভগবান আসিছন ওরে পরে মা নিজ কৃষ্ণ আমার ঘরকে বিরাজমান করিছন কেড়ে তোমার বড় ভাগ্য দেখো ননি ও কৃষ্ণ ভগবান তো ছোট ছন সব কথা সে তো তাকর মোর কুলা খেলুথবে হ্যাঁ এতে নিশারাতে আমার ঘরকে কাহি আসবে হলো ସବୁଦିନ যদি বি কৃষ্ণ আসিছন ননি ও কৃষ্ণ ভগবান কাহার গণ্য জন্ম হইছন জানিছ কাহার ঘন্ন কৃষ্ণ ভগবান তো গৌড় গণ্য জন্ম হইছন হয়ে যেনটা কেবল লক্ষ্মী নন্দ গৌড় হলো ননি ও তাকর বংশ কানা জানিছ কানা তাকর বংশ হচ্ছে যদুবংশ হ্যাঁ হ্যাঁ যদি কৃষ্ণ আসিছন হ্যাঁ তাকর হে যদুবংশ কথা পত্রমা হলো তাকর বংশর কথা পত্রমা হ্যাঁ হ্যাঁ কেনতা কৃষ্ণ জি জনা পড়িবা সব কথা লো ননি ও হে রাধিকা বলন্তি ব্রয় মোহন আর কেতটা অটন্তি তুম নন্দন যে কাহার সাপ ফল রে হে রাধিকা বলন্তি ব্রয় মোহন আর কেতটা অটন্তি তুম নন্দন যে আর কাহার সাপ ফল রে সারা যদুবংশ হইলে বিনাশ আগ সারা যদুবংশ হইলে বিনাশ কহিব সভা মধ্যে নারায়ণ শুনিবে পণ্ডিত জন শুনিবে পণ্ডিত জন নারায়ণ শুনিবে পণ্ডিত জন ননীরা বাবু ঘরের পিলা ছুয়া কেতেটা যে কহিদেবে হ্যাঁ আর তাকর যদি বংশ কাহার সাপরে ধ্বংস হইଥିଲା যে কহিদেবে হলো আগে কেনা হয়েছে জানিছ কানা হেছে আগো কেউ পুত্র গর্ভ লৌহ জন্মিলা আর বুঝাই কহিব হে চকা ডলা যে কেউঠারে থিলে রহি আগো কেউ পুত্র গর্ভ লৌহ জন্মিলা আর বুঝাই কহিব হে চকা ডলা যে কেউঠারে থিলে রহি ভাবগ্রাহী গো মতে শাস্ত্র মতে দেব কহি গো শাস্ত্র মতে দেব কহি ননীলা তাকর কান পুত্র গর্ভ লৌহ জন্মিথিলা লৌহ বলে কানা বুঝি নাই পারল নাইলো। লৌহ বলে লোহা আগো তাকর কান পুত্র গর্ভ সে লোহা জন্মিথিলা যে কহিদেবে আহা সে কেন থিলা যে কহিদেবে হলো ননি ও। এটা কেন পুরাণ রে আছে যে কহিদেবে পত্রে আসত বাবু গো কহ গো মাউসী তোমার ছুয়া পিলা কেতেটা কাহা সাপের তোমার যদুবংশ বিনাশ ହେଲା যে কহব কেন তোমার পুয়ার গর্ভ লোহাটা জন্মি থিলা যে কহব এটা কেন পুরাণ থিও যে কহত
কুষ্ট পড়াতে তো তোর কুষ্ট আইছু মুই নে কহুতনি হ্যাঁ তোর মাই ঘর ব্যবহার রে বুয়া উছলি যাউছে বারাটা বলছনি কিনি ঠিক কହୁଥିଲ তি তো যে হো জানিছি নে নে টপলি যাউছে কিনি ব্যবহার ପ୍ରକୃତ ମାଇ ମାମୁ ଘର ବୋଲିକିରି ଆସନା ଆମେ କେଳେ ଉସ ଥେକିରେ ଆଇନା ଦୁତିର ହାତେ କହି ପଠାଲେ କହିଦେବ ମୋର ଭଞ୍ଜାକେ ଯେ ଆସିବେ ବୋଇଲେ ହଁ ହଁ আসলা যে কাঁ দোষটা কলা চড়ান মাছর মুড়ে ঠেঙ্গা আসলা के नहीं আসলা पहला भंजा बथरा बोलकर घर के डाकी नेते होय। घटे पके देते पान गड़े देते गोड़ धीब जो बोलते तापरे दुखर गला सुखर गला दुई चार पद कथा लागते अर्जेंटा पत्राबार कथा রাতির বেলা এই চ নিচিনি করে তোকে ঘরকে ডাকি আনমু চাহা পেন দেমু পেন কেন দেমু বসামু তারপরে পচরামু তোমকি আগে দিলেই বলারে কুকুর মুহা কলে কলে তিনু अच्छा ठीक আছে সখা পহলা ভালেটা চিহ্ন ভালে টেস্ট করুথিবে হ্যাঁ মুহনে দেখবো মোর মুহ দেখো তো চলুনি রে সকাল বেলা দেখবো মোর মুহ ঠিক আছে শুনু তাহেন তাহলে আসু। আগ শ্রীকৃষ্ণ বলন্তি শুণ গো ধন যেতেটা অটন্তি মোর নন্দন কি আওয়াজ রে বিলা উঠি আগ শ্রীকৃষ্ণ বলন্তি শুণ গো ধন যেতেটা অটন্তি মোর নন্দন মোর লাখে 60টা কুমর ধন্য গো গোড়া তোরে মোর লাখে 60টা কুমর তোর পিতা মাতা পণ্ডরিঙ্গ তীর্থে খেল খেলুଥିଲେ হ্যাঁ হ্যাঁ আগ পণ্ডরিঙ্গ তীর্থে খেল খেলুଥିଲେ মনরে হইউ সতনারী সাম্য করি নারী বেশ কাଣା হয়েছে জানিছ কানা হইছে আগ একালে দুর্বাসা মিলিলে জাণ দেখি থট্টা কলে মো পুত্র গণ কি বাত আগ একালে দুর্বাসা মিলিলে জাণ দেখি থট্টা গলে মো পুত্র গণ আগ ঋষি ক্রোধে সাপ্য দেলে সাম্ব গর্ভুজ লৌহ জন্মিব সাম্ব গর্ভুজ লৌহ জন্মিব যদু বংশ হেব নাসা নারী ইটা বটে ব্রহ্ম সাপ্য যদি অবিশ্বাস কর গমাই হরিবংশ গ্রন্থ দেখিব যাই সপ্তম খণ্ড গোপন আগ 55 পৃষ্ঠা ফাড়িণ দেখিব আগ 55 পৃষ্ঠা ফাড়িণ দেখিব লেখে কি রটির্ণ নানা প্রাণ ধন সন্দেহ জীবা গো মন সখা কৃষ্ণ ভগবান হচ্ছেন লাখে 60টা খালি পিলা এই লাখে 60টা পিলা দ্বারিকা নগরে সে বারন্দারে খেল খেলুଥିଲେ বাবু পতর ফড়িটা বনে থিবা ঠুকা তাঙ্কর সে শাম্ব পুত্রকে নারী বেশ করে দিয়েছেন আর যেতবেলে খেল খেলুছেন এই সময়কে দুর্বাসা ঋষি বাবু বিষ্ণু ভগবানকে দর্শন করবার লাগে যেতবেলে আসুছেন বাবু এই সময়কে সে জায়গায় ঋষিকে থট্টা কলে মোর পুত্র মানে বলে কি খদিয়া খিজি বসলা বলে কি জানুছ তো থট্টা কলে মজা কলে তুমি যদি প্রকৃত ঋষি এই যে নারী গর্ভর কানা জন্ম হবা কহত বলে বাবু সে জায়গায় দুর্বাসা ঋষি বলে মুই গোটে ঋষিকে মতো তুমি থট্টা করুছ মজা করুছ তোমাকে মুই সাপ্য দেছ বলে বাবু আর কাঁ বলে তোমার যেন শাম্ব পুত্রকে নারী বেশ করে দিয়েছ আর গোটে লৌহ মানে লোহাটা পুরে দিয়েছ আর কানা জন্ম হবা বলে পত্রছ এই নারী গর্ভর যে লৌহটা জন্ম হবা তোমার যদুবংশকে ধ্বংস করে দেবা তোমাকে মুই সাপ্য দিয়ে দৌছে জ বলে সে দুর্বাসা ঋষিঙ্কর সাপ্যরু যদুবংশ ধ্বংস হয়েছিল সপ্তম খণ্ড হরিবংশ 55 পৃষ্ঠা যদি ফাড়ি দেব সে জায়গায় পাইব হেলা কাগো মাউসী নালা বহু ওয়া হেলা হেলা বিশ্বাস লাগলা কানা হেলা কেনটা পচরালো କିଛି ନାଇଁ ହେବାର ତାଲି ଏଇଟା ଷ୍ଟାର୍ଟିଂ ହେଲା
इटा टेलर है पिक्चर बाकी होचे ननी। ताली। वाह, केते बेले हेबा ओ, जान बाबू बेले मोर सम्मपगर भरुसे लोहा जन्मी थिला बोले हाँ हेला बोलू छन हाँ। हे लोहार कथा फेर पत्रामी होचे ताली। किछि नहीं हबर ताली बाबू हे राधिका बलंती नंदर बला अरे सम्मगर भुजबे लोह जन्मी लाजे अरे घोसिले ताहाकु नहीं हे राधिका बलंती नंदर बला अरे सम्मगर भुजबे लोह जन्मी लाजे अरे घोसिले ताहाकु नहीं केउ शिला परे ताहाकु घोसिले आगो केउ शिला परे ताहाकु घोसिले केते चौड़ा टई भावग्राही भाबियो एठुले खई भाबियो एठुले खई भावग्राही भाबियो एठुले खई ननीला ताकर सम्मपगर भरुसे लोह जन्मी थिला हाँ। से लोहा के तो नहीं करी घसी थिले हेला कन शिला घसी थिले जे कहि देबे आहा। से शिल केते चौड़ा थिला जे कहि देबे हाँ। से शिल केन पर्वत रे थिला जे कहि देबे होय। आटा केन पुराण रे अछि जे कहि देबे हाँ हाँ पत्रिया सत बाबू गो कह गमाउसी तब केन श्यामा पो गर्भुजन लुहटा जन्मी थिला गो हाँ। हेला तो घोसी थिला नहीं करी हां केन पर्वते से सिलटा थिला जेन सिलती घोसी थिले केते चौड़ा थिला केन पर्वते थिला केन पुराणती होचे जे से लोहा के घसी थिला जे तार ना कहबो बोलो हटा फिर कहबो पूरे देखो मैं भी भूल गई थी नो क्या घोसी थिला जे हेतार ना कहबो तुम्हें हो की है कि यार के होन जे इला। आ इटा से ताल गोच के जीवार बेल और ताल पड़वार बेस बेस के ताल गले सजे हिगरी ओछे का बुझ बेस बेस आले पड़मी न हाँ हाँ हितवानी ठीक अच्छे सखा हां तो मैं घरे कहूच होए तुम्हार सांबा पुत्र गर्भुजन लोहटा जन्म थिला थिला से लोहा कैंसिला रे घसितली बेस बेस से सील के ते चौड़ा रे थिला हाँ। केन पर्वत लागे कि लागे करथिला बेस बेस किए घसितला तार ना कहबो आगो श्री कृष्ण बलंती सुन सुंदरी उत्तर कुले अच्छी नीलगिरी आगो श्री कृष्ण बलंती सुन सुंदरी उत्तर कुले अच्छी नीलगिरी सजनी गो वृक्षलता माने छंते परे आगो तहिरा उत्तर कूलरे जान जमनिक तीर्थ गो प्राण धन आगो तहिरा उत्तर कूलरे जान जमनिक तीर्थ गो प्राण धन हाँ आग पश्चिम कूलरे जान हाँ आग पश्चिम कूलरे जान हाँ आर चारि को सगिरी बेढ़ा जे ओटई हौ आग चारि को सगिरी बेढ़ा जे ओटई हाँ लौह के घोषिल भीम प्राण धन हरिवंश रे प्रमाण उत्तर दिगरे जन पश्चिम दिग के लागे के अछि बाबू गोटे नीलगिरी हां से नीलगिरी पर्वत रे जमनिका तीर्थ गोटे पत्थर अछि बाबू हां हां से पत्थर चारि कोस चौड़ा अच्छे से पत्थर रे भीम का से लोह के घसी थिले हरिवंश रे प्रमाण अछि ना ला बहू वाह वाह यहाँ दे हेला हेला हाँ किछि नहीं हबर ताली हवा ताली ताकर हे यदुवंश कथा सब गुटे गुटे करी पत्रामी सब गुटे गुटे करी डाटा नामी ता परे जाई कबाट खुलाबा हेला बोलछन है किछि नहीं हबर ताली हाँ, हाँ। ननी ओ। बाबू बोले 4 कोस चौड़ा कारू थिला से सील हां हां से शिला ने क्री भीम घसी थिला बोलछन हाँ। ननी ओ। हे लोहार कथा फेर पत्रामी वादिता আছে ताली हेला बोलछन बोलो किछि नहीं हबर ताली हाँ हे राधिका बलंती है पिता बस
আর ঘষি ঘষি লোহ করিলে শেষ যে অঙ্গুলে কথিলা পুণ হে রাধিকা বলন্তি হে পিতা বাসা আর ঘষি ঘষি লোহ করিলে শেষ যে অঙ্গুলি কথিলা পুণ সে লোহকে পুনি জলে পকাইলে আগ সে লোহকে পুনি জলে পকাইলে মিন ভক্তি তিলা পুণ নারায়ণ মিন ভক্তি তিলা পুণ মিন ভক্তি তিলা পুণ নারায়ণ মিন ভক্তি তিলা পুণ ননীলা से लोहा के घोसले घोसले हाँ जे अंगुली बोली गला बोला बोला ओगली गला अग्नि गोला काना कले केता कोले लो सेता के नहीं करी पेन के फिकी देले हाँ पेन के फिकी देले जे से लोहा के मीनो गिली देला बोला माछ खाई देला खाई देथिला आके कना है छे जानी छो कना है छे आगो से लोहा के पुड़ी के पाइला और के सरगटी त्यार कला जे ताहा कहि देबो मते आगो से लोहक पुड़ी के पाइला और के सरगटी त्यार कला जे ताहा कहि देबो मते दीन बंधु गो बाबू ओ एठुले खई गीते गो ओ एठुले खई गीते ननीला से लोहा के जन माछटा गिली देला से माछ पान भितरे मरी गला कि माछ के पाला मात्र पेट भितरु लोहा के बाहर कराला सट्टा के तैयार कला एटा केन पुराण रे अछि पत्रेया सत बाबू गो कहला गो मौसी गो से लोहा के तो घोसले घोसले हाँ हाँ और एतकी टी अग्नि गोला होय गो आंगुली माने धरे ने पाले घसबाल लगे नी हेला बोला पेन के फिकी देले हाँ। जे हेटा के तो माछ गिली देथिला गो हे माछ मरी गला की जी छे की के हेला दे कहबो की के पहला दे कहबो से माछ रो पे भितरु से लोहाटा के बाहर कला जे कहबो केन पुराणती अछि जेबी ननी ओ केन नत के फिकी थिले नदीर ना कहबो फेर वाला क्या न तो कहबो महानद की तेल न तो जे इडा भाकुर माछ गिली थिला मंजुड़ा पुरांती अच्छे और बुआ माछ गिली दिला गाड़ सुआ पेचा मुहा सखा हेंता बोले हेने पारे कहि देबा के पड़बा अस्त्र लेपी देला बोले नहीं पारे आगो श्री कृष्ण बोलंते सुना सुंदरी केदार कैवर्त मीन को धरी आगो श्री कृष्ण बोलंते सुना सुंदरी केदार कैवर्त मीन को धरी जारा सबर को देला संतोष होइन से जारा सबर आहा आगो संतोष होइन से जारा सबर होय माछको नै काटिला गो छैला लोह खण्डीको बाइला से सबर तुरीते गला कुमारनको हस्ते से लुहा दला कुमार बोला के दे कहबो कुमार बोले लुहरा कुमार बोला हे जीवन हला भेल बोले सब बोले दिले ना छकी ही तुसी जीवन खाई देमी ओए आगो कहूं से सबर तुरीते गला कुमारनको हस्ते से लुहा दला आगो कुमार गड़िला सर आरती निकानी करी सर के त्यारे एंदा चाबी दे मियांके आगो तिनी कानी करी सर के त्यारे आहा देला सबर हस्तर नारी बरो देख हरि वंश ठार भीम जे लुहटा
से लोहाटा जन फेंकी देथिले बाबू सेटा गंडुकी नदी के फेंकी देथिले तो इस समय के काना हिचे केदार नंबर कोई बर्त माछ मारी जेछे बाबू जेतबेले से लोह के से माछटा गिले दिछे जेतबेले जाल खेल दिछे से गंडुकी नदी रे धिवरटा बाबू से माछ आसिकरे लागी गेला से माछ का लग गेला जाले से माछ नै करी जारा सबर के देला से जारा सबर उसत हो गेला घर के नेला जेतबेले काटी देला बाबू माछर पेट भीतर से लोहाटा से लोहा देखे देले चक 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 करू छे जारा सबर उसत हो गेला टिके खुश हो गेला इटा गोटे बढ़िया सर तैयार हवा वाला आर से संगे संग धरि कर गेला आर कुमार बेले लोहरा के देला आर गोटे तीन काने करी सरते बने गेला से लोहरा से सर के बने देला आर फिर गा जारा सबर के देला हां हां এটা হরিবংশ রে প্রমাণ আছে ना ना बहु ওয়া ওয়া हेला হেলা हां কানে হেলা काड़ा हेला কিছি নাই হেবার তালি হয়তো জেন্ডা পছরছ কহুছ হেটা হেলা বাবু বলে মাছকে কইবর তো ধিবর পালা বইলে কইবর তো ধিবর পালা যে हाँ। মাছ के नहीं करी जरा सबर के देला बइले होए जरा सबर माछ के उसो थेकरी घर के नेला बइले हां माछ के काटला जे तार पेट भीतर उठे लोहाटे पाला बइले कहले से लोहा के नेलार कुमार के देला बइले कुमार बइले लुहरा हां जैसे कुमार तीन कानी करी सर तैयार कला बइले हेलो আর সে সরানি করি যারা সবর কে ফের দেলা বইলি हां হে যারা সবরর পূর্বজন্মর কথা পত্রামি ছাড়ে নেই हेलो হেলা বলুছ हां কিছু নেই হবার তালি पूरा तुमके ई गान लोग लाल लूटी देछन का হেইতবা হেইতবা ভাবর বলা চকাড়লা ভাবর বলা চকাড়লা হিমন্দর ধরা কানহু নন্দর বলা ভাবর বলা চকাড়লা ভাবর বলা চকাড়লা হিমন্দর ধরা কানহু নন্দর বলা ମୁଁ ଦରିଦ୍ର ଦାତା ଜ୍ଞାନ ମାଗୁଅଛି ମୁଁ ଦରିଦ୍ର ଦାତା ଜ୍ଞାନ ମାଗୁଅଛି ଦିଅ ଜ୍ଞାନ ଘରର ଚାବି ମାଲା ଭାବର ବୋଲା ଚକାଡଲା ହେମନ୍ଦର ଧରା କାହ୍ନୁ ନନ୍ଦର ବୋଲା জন্মর কথা পত্রামি হেলো হেলা বলুছ हां যারা পূর্ব জন্ম কহবা পধন যারা পূর্ব জন্ম কহবা পধন শুনিবাকে তোমর ইচ্ছা হেলা ভাবর বলা চকাডলা হেমন্দর ধরা কাহ্নু নন্দর বলা बाबू जरा सबरर पूर्व जन्मर कथा कहि देबे हाँ। जे सब पूर्व जन्मरे के थिला जी हां हां आके कना है छे जानि छ कड़ा है छे से जरा सबर केड़े बड़ वीर से जरा सबर केड़े बड़ वीर कि पाई तार हाथे तोर मृत्यु हेला भाबर बोला चकाडला हे नंदर धरा कान्हू नंदर बोला से जरा सबर केड़े बड़ वीर थिला सब कथा लो से केड़े बड़ व्यक्ति हां हां जे कि से भगवान भलिया लोग के मारी पारी छे हेलो से केड़े बड़ वीर थिला जे पूर्व जन्म रे तार ना केना थिला जे कहि देबे हां हां आके कना हे छे जानि छ कड़ा है छे पुराणे प्रमाण करबा पधन पुराणे प्रमाण कहबा पधन अधम
হেলা ভাবর বলা চকা ডলা এ নন্দর ধরা কানু নন্দর বলা ননি এটা কেন পুরাণ রে আছে পুত্রে আসত বাবু গো কহ গো মাউসী সে যারা সর্বর পূর্ব জন্মের কথা দিয়ে কহব গো হয় হয় সে যারা সর পূর্ব জন্মে কে থিলা তার না কয় না আর তুমি তো ভগবান গো সে যারা সবর কেড়ে মহাবীর সে কেড়ে যাবার ব্যক্তি লোকটে যে তোমাকে ভগবান স্বয়ং কে সে মারি পারছে যে কহব এটা কেন পুরার্থী আছে যে কহ হয় গে ঠিক আছে আমার মা দুই জন আসিଥିଲେ সে মানে আমার রাধা কৃষ্ণ বাণী को কিছু भारत मुद्रा दान करिछ कलार सम्मान रखिछ से मां मान को से मंगलमय पुरुष सतंगर सर्व मंगल करो बुलंद गवा हरि बोल बुद्धि सुख प्राप्त करो बुलंद गवा हरि बोल गोविंद युक्त हो बुलंद गवा हरि बोल और भक्त मान कर्म वांछा पूर्ण हो बुलंद गवा हरि बोल और गवा हरि बोल सखा ओ का बोले सुन लो मुई तते कहनी का जे रे आमे जाने जाने गुटे ढोल लागले बोलो তুই সম্বলপুর বস রে বুয়া বইনি যে তুই পদমপুর বসিছু দোস্ত চিকলির বস বসিছু বল হ্যাঁ? এটা চিকলি চিকলি কি চিকলি রে রইছা যে আমি नहीं जाने गुटे ढोल लागले बोलो का बोला उधारी नहीं गो धन पैसा दे ননি ও এখানে কারা ফুটবল খেলা হইছে যে ঢোল লাগলো আচ্ছা ধাসব করছো বলি ননি ও ঢোল লাগলে তব বাবু প্রত্রিনাথ কৃষ্ণ नहीं जानी बचन के कहीं आसिछ बाता खाई मामू घर के मामू घर के हेटा लाटे तुली जाता कहला सुर मन ने रहे तोरा धन जीवन टान कर सुकेते चता कहला सुर मन ने रहे तोरा धन जीवन टान कर सुकेते पहला आसबा काल धरबा बाल प्रभु जमर हाथे हां हां हिसा कपड़दारी चुरी मन भितरे अच्छे पूरी ठीक रखी था सर होय जनताई छु हंत पलाबू हे जाने रोहे तोर हाँ। वाल्मीकि मुनि सरला दास व्यासदेव मुनि पकाले फास हाँ। चेरमूल के भरी होय सुड़ी है करी भाटी बनाले मत कले त्यारी हां हां जनता मत त्यारी हला संसार जा कर महकी गला पूंची पड़ले लुके होय के पीला बुतले सिसरे के पीला ढुके हां हां सनक जनक भूषंड पक्षी बोला। उद्धव अंकुर नारद देखी हाँ। से मत के देखिले चाखी होय थरे देखिले चाखी जे निशा जुग जुग नहीं गला फाकी हाँ। से मत के पसरी देलु अरे बहुली मोदा घाटी हेलु ठीक रखी था सर जनता आई छु हंता पलाबू हे जाने रहे तोर की पिंदला बसन भी ने रहे तो से मत केटा जनता की हरिर रस हाँ। सेटा होछे मत बाबू केन तोरा के पले जाइथिबे हाँ हाँ पौज गुटे पी देथिबे किबा गने ढुके पी देथिबे आर इनके आशी करमी कृष्ण एंत कृष्ण तुम्हार बागरी नबी पटे दु पट केंद्र थबे तुम्हें नहीं जानी इनके कहीं आई छ जानी छ तो चुपचाप उत्तर दे नहीं जानी वाला इनु जा वाला नहीं बोले तुम्हें तो खाली महाजी मगर पलटे आसो हमर पलटे के भेनी हेबा मां हां नहीं बोले हमरा मत पिग रे आमे मत पिगरै छु बाध्य हमरा आमे आफू खाइ करे छु जदी दी खेई वाला केता सेंता कर अब ढोल खेलु छु ढोल लागी नहीं फायदे गुटे कहला विश्वास करबे का बोलिया मैं आंसर देलु होय दिन नंबर कहला भल कबाट खोलबे का बोलु भाई घुईबा गुरी चिरौ तू बन उजरामु नी जेते वाला विश्वास बा हत्ती में जब हे जदुवंशर कथा गुटे गुटे करे सब किछि पत्रा हेबा वाला तुम्हार मुड़ू बोले हमें मत पिग रे आमे मत नहीं पिगरै गो छु के हमरा के मत पीसो दे पी हेते लगे कथारे अछि बाबू बस माई घर जिंदा महाभारत रो पदे कहले हमें भी पदे छड़मा सुना सुना सभा जने झिमटी खेलर कथा पूर्व पांडव खेल खेलानु हेले हरा जीता पहला दूसरा आला बेगे रे कर कोरी रागे गौरव करी मने युधिष्ठिर के पकाला विधा छित्री पल्ला ठाने निजर दल के दुसा गला दुर्योधन देखी उसो थेला भीम पल्ला उठी एके पारे के गुट्टे गोदाती सबको देला बोला रे कुकड़ा बो
বলেছি বুহারে ফিকে কন্যা ফুকা দশা দুর্যোধন সবে হেলো অচেতন যেতে ছিলে অতকা গুটে গজাতে ভীম পিলা সবকো কলা ছেতকা ছেটকা করে দেবো কাহা কে তুমি ছেটকা করব আমার ঘর কাছে আমকে তুমি ছেটকা করব এটা আমার ঘর হ্যাঁ তোর মামু কে না তোর মামু ঘর এটা ননিলা বলে- মামু ঘর বলে ক্রে ইচ্ছা মাই বলে ক্রে সম্মান দেব মাই লোককে ছটকা করানে হেসি আমার ভঞ্জা তনি সারাতি কাহি আসবে এবার তো আর কিটা আছালো আমার ভঞ্জা ছোট্ট ছন কেনর চরকি চহাড়া সিতবানি সারাতি ভঞ্জা বলি দেব আমি কবাট খুলি নামু ভঞ্জা বলে কেতে ভঞ্জা ছন সব কথা হলো জেনটা পত্রা হচ্ছে উত্তর আসু বলো ঢোল ঢুলা লগানি হয়ে যেটা পতলা যে সিধা সিধা উত্তর দিও। সে তোমার ভঞ্জা কেবে সিনা ছোট দিলে এবে তো বড়খা হই গলে আমানি দেখবা তালি যেটা পতলা যে কো বারোটা হলে নি বারো পলারে বিলেই কোলা কোলা থিবু তুই সবু বলে আগে আগে ছেকি হাসি এটার মুহ দেখলা যে জুয়ে নেই ঠিক কহছ সখা পলারে রাড়ি মাড়ি তো কা বলছেন জানিছ হ্যাঁ কা বলছেন জানিছ কাবাইলে সে যারা সময় গুটি কেড়ে বড় বীর যে ভগবান ভোজা লোককে মারি পারিছে ভগবান বলিয়া লোক না ভগবান কে তো মারিছে হ্যাঁ সখা বাবু হ্যাঁ ইটা कहले कबाटा खुलबे कहले? खुलबो আগলি কহত টিকে খালি কেরে দেব গো মা আমি ঢুকি জিমু না আগলি কহলা যাকে ঠিক আছে সান্ডাকে ধর আগ বালির নন্দন অঙ্গদ তা নাম গো লঙ্কাপুর গলা ধন আগ বালির নন্দন অঙ্গদ তা নাম গো লঙ্কাপুর গলা ধন রাবণর দর্প দলি বালি সুত রাবণর দর্প দলি বালি সুত চাল মুকুট ধরিণ গো সজনী মিলিলা আম্ভরি স্থান ইনে টিকে ত্রেতয়া যুগকে পড়িগলা বাবু আচ্ছা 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 বালির পুত্র হচ্ছে অঙ্গদ বেবে আঁ? হ্যাঁ হ্যাঁ তো সে অঙ্গদ বাবু যেতবেলে ত্রেতয়া যুগরে কৃষ্ণ ভগবান রাম অবতার হইଥିଲେ জন্ম হইতিলে জন্ম হইଥିଲେ হ্যাঁ, হ্যাঁ। সুগ্রীবঙ্গর সহিত মিত্র স্থাপন করিଥିଲେ কইছিলে এবং বালিকে বদ্ধ করিଥିଲେ লিম্ব গুহাড়ে লুকি লুকি যেতবেলে মারিছিলে মারিଥିଲେ হ্যাঁ হ্যাঁ সে সময়ের কথা বাবু এটা আচ্ছা আচ্ছা তো কেনটা হইতলা কেনটা হইছে? তো সে বালির পুত্র অঙ্গদ বাবু হয় সে লঙ্কাপুরকে যাইଥିଲା হ্যাঁ হ্যাঁ রাবণর গর্বকে গঞ্জন করিଥିଲା বেশ বেশ। এবং রাবণ তার চাল মুকুটকে ধরি করে যেতবেলে রামকর পাককে পলে পলাই আসিଥିଲା আইছে। সে জায়গায় দেখি করে ভগবান ঔষধ হইল হয় আর কাঁবাইলে মোর বহুত বড় কামনে কলু আজি হইল আগ দেখি করি আমি ঔষধ হেলো বড় মাগবালি সুত বইল আগ দেখি করি আমি ঔষধ হেলো বড় মাগবালি সুত বইল তা শুনি হেলা মন সজনী গো আম্ভে যাচ্ছি বড় দেল পুণ ভগবান তাকে যাচ্ছি করে বর দিলে কা বলে তুই আমার বড় উপকার তুই কলে রে বাবু হয়। তোর কাম দেখি করে আমি খুশি হয়ে গেল হ্যাঁ, হ্যাঁ। তুই কাম বরটা মাগছ কি মাগ বেলা বলি মাং তুই যেন বর মাগবো তোতে মুই দেমি বইলি সে জায়গারে অঙ্গদ মৌন হয়ে গেল বাবু হয় তো সে জায়গায় ভগবান যাচি করে বর দিলে কা বইলে কা বলছিলে তোর পিতাকে মু কলি বিনাশ পিতৃঋণ সুজীবটি অবশ্য क्या बात তোর পিতাকে মু কলি বিনাশ পিতৃঋণ সুজীবটি অবশ্য দ্বাপর যুগ শেষরে আর মুহি রহিতিমি শিয়ালি তলারে আগ মুহি রহিতিমি শিয়ালি তলারে সর মারি বুসে ঠারে রে অঙ্গদ যারা সবার হেব তো
জায়গায় ভগবান বলছিলে বাবু অঙ্গদ তোর বাপাকে আমি বিনা দোষে মারি দেলি তোর পিতৃণ তুই ছুটবু হেলে ত্রেতা যুগ হেনি পারে দ্বাপর যুগের যেতবেলে আমি কৃষ্ণের জন্ম হেবি আর সে দ্বাপর যুগে যেতবেলে শেষ সময়কে শ্যালীলতা তলে যেতবেলে জিকের মুই শয়ন করিথিবি তুই রে অঙ্গদ বাবু যারা সবরিকের জন্ম হেবু আর যে হ্যাঁ সবর ঘরের জন্ম হেবু আর তুই সে জায়গায় সে শ্যালীলতা তলরে মতে সর মারবু তোর বাপার রুনটা ছুটি তোর বাপার রুনটা ছুটবু মুই তোতে বর দিলে বলি করে কহিছিলে বলি করে হেটা বাবু সে জন যারা সবর কেড়ে বড় বিরানি বলছিল কে ভগবান বর দিয়েছিলে বলি করে একা মারি পারিছিল ভগবান লোকে মারি পারবে আগে যদিও বিশ্বাস কর গো মাই বিরাট পর্বক পড়িব যাই সজনী গো কিরটের বেটা লেখই বিরাট পর্বকে পড়হ আমার কিরটির বেটা লেখিছেন ছকর মাঝি নালা বহু বাবা নালা কিচ্ছি নেই হবার তালি দি হবার তালি ননি ও বাবু বলে যারা সবার মধ্যে যেন শর্মালা শ্যালীলতা তলে মারিথিলা বলিছ বলো আমি শ্যালীলতা তলে মলি বলিছ হে মোলা বেলার কথা ফের পত্রামি আগো হেলা বলিছ হ্যাঁ কিচ্ছি নেই হবার তালি বলো ননি ও জগত হরি কুঞ্জ বিহারী কথাটা কহ খুলি কেউ বণরে যাদব মলে মতে কহেব খোলা খুলি জগত হরি কুঞ্জ বিহারী কথাটা কহ খুলি কেউ বণরে যাদব মলে মতে কহেব খোলা খুলি আর ঘোর বিপদ হেলা মাধব মনে পাইল খেদ আর বীর সমানে গল কেন বনে গো এটির সমান আর বীর সমানে গল কেন বনে মা এটির সমান ননিলা তাকর যদুবংশ লোকে সমস্ত নিপাত হিকরি মরি গলে হ্যাঁ তাকর যদুবংশ যাহা তিলে সমস্তে মরি গলে আচ্ছা আচ্ছা ননি ও গাঁরে জনে মরি গলে কেনতা লাগছি সত কথা লো গাঁটা শুনশান লাগি যাসি নীলা বাকেলো বাবু ঘর সবংশ সমস্ত মরি গলে ওয়ে বাবুকে কেনতা লাগিথিবা সত কথা বাবু বেবি ছ যখা পাগল হই করে হ্যাঁ। তাপনে কেন জঙ্গল কে পলাইছিলে যে কহি দেবে কইলা। আর তাকর যদুবংশ লোকে কেন জঙ্গলা মরিছিলে যে সেই জঙ্গলর না কহি দেবে হ্যাঁ হ্যাঁ আকে কানা হইছে জানিছ কাড়া হইছে বৃক্ষর মূলে গো বাবু তমে কল শয়না কেতে সময় যারা সবর গো সর কলা সন্ধান কেউ বৃক্ষর মূলে গো বাবু তমে কল শয়না কেতে সময় যারা সবর মাসর কলা সন্ধান ননিল বাবু যেতেবেলে বাবি ছহিকরি জঙ্গল কে পলে গলে হ্যাঁ। যাই করি কেন গছতলা শুইছিলে হয়
গছর না কহিদেবে কেন্দি গাড়কে মুড় করি করি শুইଥିଲେ যে কহিদেবে কেন্দি গাড়ু পবন মারুথলা যে কহিদেবে যেতেবেলে যারা সবর সর মারলা কেতে সমিয়া হইছিলা যে কহিদেবে আকে কানা হইছে জানিছ কানা হইছে আর সেতি কি বেলা তোমারি করা চক্র থিলা কি নাই ওঠু বলে পুরাণ মধ্যমা কহ মতে বুঝাই আর সেতি কি বেলা তোমারি করা চক্র থিলা কি নাই এঠু বলে পুরাণ মধ্যমা কহ মতে বুঝাই ननीला कृष्ण भगवान कर पखे शब्दावले चक्ररा थिसी ए कथा समझते जानी छन কথা লো ये कृष्णंकर पाके सदाबेले चक्र थिसी बोली जेते बेले जारा सबर सर मारला से चक्र पाखे थिला कि न थई हां पाखे चक्र थिले बाबू के सट्टा नहीं बाजी पठिता সব কথা লো से चक्र कहीं जाई थिला जे बाबू के सट्टा बाजी देला जे कहि देबे आइता केन पुराण रे अछि जे कहि देबे হলো पत्रे असत বাবু গো আমার যদু বংশে কেন জঙ্গলে মোলে তুমি বে বিছে করে কেন জঙ্গল কে যেইছিল এটা আমরা সব কহ এমনা করে কহলো মুই বার কহবি তেল হড়ালো नहीं नहीं कहबाटा कहे मुझे हाँ कबाट टे खुलबा का बोला घर के टिके नेतो और जेंडा पचरार कथा पचरा por पिला जते मलमन ये पोरला बुही जह बनमल हे करे पोल्ला बुही आगे बाहरी सी बोर पिला पछे पछे ननीला बाबू प्रे कृष्ण ताकर वंशर कथा पत्रा होछे बाबू कृष्ण है क्रिकंता ना जानी बोलु छन ताकर वंशर कथा ना जानी इटा करे नहीं जानी बोला। बोल का आसी छन कहि देला कबाट टे खुलबा का बोल छे बोला आगे तो कि पन्ना करू ड्रेस सारे गिरी ना पिजा कुष्टा बाहर का कुष्टा तो में नहीं नहीं आज रात रा ओए आ तो कुष्टा के तुम्हारी साड़ी किना के नुक से घिनी छबल तो मुई तो इटा छत्तीसगढ़ न गिनी छी ठीक है सखा कहि दमा लाग लगबार नहीं ना कहि दमा तो जाने छबला से आगो श्री कृष्ण बोलते सुनो संगत ज्येष्ठ मास समय गो मन रखत आगो श्री कृष्ण बोलते सुनो संगत ज्येष्ठ मास समय गो मन रखत आगो पूर्णिमा दिन ओटई आहा आओ स्नान जग आगो नारी राज आओ स्नान जग आगो नारी राज सौरी बार ताई सुनागुरी ककुआ के गल हमारे श्री कृष्ण बोलते सुन संगत ज्येष्ठ मास समय को मन रखत बेस बे ज्येष्ठ मासर पुण्य पड़ीला हाँ हाँ सौरी बार बेला शुक्रवार दिन होइतला होइतिला। से दिन कोकुआ पक्षी के मारी जैथिले बेस बे जेते बेला मारी जैछन हाँ। आगो सेवन नाम शांत रावण सात जदु वंश हेले निधन आहा आगो सेवन नाम शांत रावण सात जदु वंश हेले निधन आगो कादम्बरी रस खाई आपण मध्य हणाहुणी हेले आगो आपण मध्य हणाहुणी हेले समस्त मरिले तही राधामयी समस्त मरिले तही शांतरा बन के पले गले बाबू साता चतु वंश से कदम्ब वृक्ष कोकुआ पक्षी भलिया देशे इटा से कोकुआ पक्षी बोले आर से गौड़ माने जे जन मुसलटा धरिथिले
ସେ ମୁଷଳରେ ଯେତେବେଳେ ସେ କଦମ୍ବ ବୃକ୍ଷକେ ପିଟି ଦେଲେ ବାବୁ କଦମ୍ବ ବୃକ୍ଷରୁ କ୍ଷୀର ବାହାରିଲା ସେ କାଦମ୍ବରୀ ରସକେ ଯେତେବେଳେ ଖାଇଦେଲେ ନିଶା ଲାଗିଗଲା ବାବୁ କଲି ଯୁগে ଦେଖିବ ଦୁଇଟା ପାଉଚ ଯଦି ପିଇଦେବି क्या मन लागबा का तो जो हो ତ ସେମିତି ତାକର ଭିତରେ ସେ ଜାଗାରେ ହନା ପୂଜା କରି ये मरी गली ସମସ୍ତ के ମରିଗଲେ कहा के चिन्ह नहीं पाले କିଏ କାହାକେ ବାପା ପୁଅକେ ଚିହ୍ନି ନି ପାରିଲା ପୁଅ ବାପାକେ ଚିହ୍ନି ନି ପାରିଲା ଭାଇ ଭାଇକେ ଚିହ୍ନି ନି ପାରେ ସେ ଶାନ୍ତାରା ବନ ହଉଛି ଏନ୍ତା ବନ ଯେ ଯେତେବେଳେ ସମସ୍ତ ମରିଗଲେ ବାବୁ ଲାଷ୍ଟ କେ ଭଗବାନ ବିଚାର କଲେ ସମସ୍ତେ ତ ମରିଗଲେ ଆର ବି ଯଦି କିଏ କେନ ଅଛେ ବୋଇଲେ ଆର କାଁ ବୋଇଲେ ଜାଣିଛ ହଁ ପଟର ଦେଖେ ରଖିକି କାଁ କରମି ବୋଇଲେ আর সে জায়গায় ভগবান বাঁ বিচে কেন্তা কলে আগ সেবন নাম সুর সেবন শিয়ালি লতারে কলি শয়ন আগমে পূর্ব আড়ে মুন্ড কলি আর দক্ষিণ দিগর পবন আসে আগ দক্ষিণ দিগর পবন আসে নিদ্রারে হেলি মুই কার সোনাগুরি নিদ্রারে হেলি মুই ঘারি সখা যে মাই ঘরে গোটে কথা কইছিলে का बोलथिले তোমার হাতে চক্র থিলা কি নিথিলা বলছিলে होय তো সেই জায়গায় ভগবান কানা করিছিলে काला करथिले আগ সর্প শেষরে প্রদম্ন আসিলা চক্র পেশিলি তা শির কাটিলা চক্র কাহি দিছিল যে শুনুছ আগ সর্প শেষরে প্রদম্ন আসিলা চক্র পেশিলি তা শির কাটিলা बोला শণ আগ প্রাণ ধন क्या बात है मेला खाऊ আগ শণ আগ প্রাণ ধন दिल्ली के मरसना कुई আর চক্র গলা বৈকুণ্ঠ পুরাগ সজনী চক্র নথিলা মোর কর লাস্টে যেতবেলে চক্র পেশি গেলে কে কেনে আর আছে গে होय যা মারি দেবো বলে আর চক্রকে যেতবেলে পেশি দিলে होय সিয়াড়ু প্রদম্ন আসুଥିଲା आसुथिला প্রদম্নর মুন্ডকে কাটি দিলা চক্র হ্যাঁ, হ্যাঁ। আর চক্র বলে আজ মুই মনুষ্য মারি দেলি होय আর মুই হস্তকে নেই জানা नहीं বেলা जानो আর সিধা বৈকুণ্ঠপুরকে পলে पले গেল गला সে জায়গায় ভগবান হেটা সুরেশ বনকে পলে গেলে होय আর শিয়ালিলে ততলে পূর্ব দিগকে মুন্ড কলে আর শুইছিলে হ্যাঁ, হ্যাঁ। আর দক্ষিণ দিগରୁ পবন আসুছে বাবু बे बे তারপরে কেনটা হইছে काहिचे আগ রাত্র হেবাকু চারি দণ্ড বাকি ଥିଲା केते समय बोलथिलो काजी আহা ये रात को ई सियाली लता बोले कणा শিয়ালি লতা বলে গুটে লোহ কেন বস্তলে বলবা বলে কহি দেবি অশ্বত हटा भी कहबो हटा पचरा बोल तो रह बोइली आर के छाड़मी ননিলা কেন গজ্জে গছর না কহব বল শিয়ালি লতা বল দেলে না হই যায় শিয়ালি লতা তো গুটে লহটে से केन गछ सपटी সে লহ কেন গছে ছাটি থিলা বল हां हां हटासु अने सेमी बुटे जोगौ छु हाथ गुटा दबा के पड़ू छे रान जने तेले से सेमी गोटा पढ़ी पार তারপরে সে গছ হচ্ছে অশ্বত গছ तथा बोले নেই বুঝি পারল तो बोले कणा পিপল গছ পিপল গছরে সে শিয়ালি खाटी লহটা सोर पुरी दे कहबो न সে শিয়ালি লহটা লাগিଥିଲା সে লহরে ভগবান যেতবেলে শয়ন করিছ हां সে জায়গায় কেতে সময় হইতলা বলছিল आसु आसु আগ রাত্র হেবাকু চারি দণ্ড বাকি ଥିଲା সে স্থানে সবর আসি মিলিলা हां আগ মৃগ প্রায় ভাবি মতে सब कथा আর ফিরিকা ধনুরে নারাজ পুরাই आग का छड़वा আগ ফিরিকা ধনুরে নারাজ পুরাই ओ मुड़गड़ू বিন্ধিলা অতি তু হৃদগ সজনী বাজিলা মো পাদ গতে সখা এই সময় যেতবেলে যারা সবার মৃগ মারি যাইছে বাবু होय মৃগ মারি যেতবেলে যাইছে খুঁজি খুঁজি করে আসি আসি করে হয়। বেল বুড়বাকে গলা না गोला नो দেখেলা কাহিনী পেলা মৃগ পড়তে বি होय যেতবেলে শিয়াল ভনাকে দেখে দেলা হ্যাঁ। ভগবান যেতবেলে বাম গুড় ছন্দি দিকে যেতবেলে গুড়কে হলে দউছন होय अंता अंता সবর কা বলুছি আরে মৃগ
তো তুমি নুরি নুরি হয়রানি গলি না সখালু আসি করতে ইনে লুকিছু কাহি যাবো বাইলা বাবু আজ পলাই বঞ্চিবু কাহি তোর তিনু পুরা ঠাব না আর ফিরিকা ধুন যেতবে নারাজ মানে সরব পুরে করে যেতলে বিন্ধি দিলা ভগবান করে পাদে বাজি গলা কেন পাদা পেলা দেবে কহ কেন পাদে দেখুছ পাদা তো কেন পাদা পেলা দে কহ দেতি কারে ওই কেনটা যে নেই জানে यार আগ বাম পাদর কনিষ্ঠ অঙ্গুলি সরমন লাগে নব ছইলি আগ নিদ্রা ভাঙ্গি গলা আমার রোগে আর যারা সবর কো আদেশ বিহিলি আগ যারা সবর কো আদেশ বিহিলি দে লেখাই দে যাবত হস্তিনাপুর রে সবর আনিব পণ্ডু কুমার বাম পাদ কেনটা বলে আমি বুঝু তোমার ডেবরি কি ভুজনি যে কহ তুমি নে পড়ি রে বাতি উড়াতি কহি দে হ্যাঁ দেবরি পাদর কনিষ্ঠাঙ্গুলিরে যেতবেলে বাজি গেলা সে জায়গায় নিদ্রাটা ভাঙ্গি গেল চিৎকার করে দিলে ভগবান কেনে কাম দে কইলে ওই কি রে কান্দে তুই তুই পড়িছু যে দুনিয়াতে সমস্ত পড়িতিবে বাবু তো মেমে পড়ি ও আগো তুই তো পড়ছা মুরু কো লটা কে পুরু পুরু সখা যেতবেলে চিৎকার করে দিলে কি রে কামটে করে দিল কেন পাপিষ্ট কেন রাধমা বলি করি সে জায়গায় যারা সবার যেতবেলে চিৎকার কে শুনি পাইলা বাবু সে জায়গায় ভগবান কর পাখে প্রবেশ কলা দৌড়ি উড়ি পলে আলা দৌড়ি দৌড়ি বলে গেলা আর ভগবান কে ক্ষমা মাগলা হে প্রভু। প্রভু মুই নেই জানি মুই नहीं जानी करी सरटा बिंदी देली भूले भूले मुर्गा बोली करी मारी देली तुमको प्रभु तुम्हें मते मारबार अछि तो मारी दियो मारी दियो। अरे बचाबार अछि तो तो बचाओ। मोचा प्रभु मोर तो नहीं रे बाबू मोर तो भूल होइते छै तोले बोले से जगह रे भगवान बोले तू भूल काम नहीं करी रे बाबू भल काम करिछु तू भल काम करिछु से त्रत्वाजगर कथा के सोर कर तत जन्म बर देथली होय होय त्रत्वाजगर तू जेतबले अंग देकर जन्म हेतलु रोजबे। मुई जेतबले राम हेतली होय। से जगह ने तते बर देथली हाँ, तू द्वापर जगर जारा सबरी कर जन्म जन्म हेबो हेबो। मुई रामचंद्र भगवान कृष्ण कर जन्म हेबी बेस, बेस। आर शालिले ततले सर मारबो बोली कर जेतबले तते बर देथली से कामटा आज तू करै छ होय तू इने आज देरी नहीं करना जाहला तो हे जा ही गला मोर पिंडर प्राण जीवा के गला न होय तू जल्दी जाजे युधिष्ठिर के बुझे करी मोर बेस, सखा मसला अर्जुन के धरियान मोबाइल धरी आनबो बोले अच्छा अच्छा जेतबले जारा सबर जेकर जेतबले बाबू युधिष्ठिर के कहि करी होय अर्जुन के धरी कर पले आले बाबू आगो से काले आसिलो वीर अर्जुन धनु बोले कली कला हरण आहा जेतबले अर्जुन पास के पले आले होय सखा भगवान बोले आसट के आलिंगन हमा सखा होय। जेतबले नहीं सखा मोर बड़ भाई मना करिछन तुमके छीबार लागि पक्के जीवन युधिष्ठिर मोर बड़ भाई मते मना करिछन तुमको छेबार लगे बेस बे मुई तुमको नहीं छेबाई बड़ भाई कोथाय किनारे में काटी पार मुई काटे ने पारा बोले से जगह रे भगवान बोले তুমি মোর সকাই করে মোর বন্ধুই করে এরে কথা ভাবি দছ তোমার কেন কামটা মই নাই করি रिश्मी हे देले बोला से जाना थी টিকে রেশমি क्या नहीं रिश्मी होय का তোমার কেন কাম নাই করি होय তোমার সঙ্গে সব বেলা সাঙ্গলি লাস্ট के महाभारत युद्ध रे তোমার রথরে মই হলিয়া হেতরি तमर गुला लोबान धरती नी হে কথা কে পাসরে দউছ যদি মোর টিকে আলিঙ্গন নাই কর হেন তালে তোমার ধনুরে ई मोर सटी এই শর্টটা টিকে কাঢ়ি দে বলে হ্যাঁ হ্যাঁ সে জায়গায় অর্জুন যেতবেলে গান্ডি বধনুকে ছুঁই দিছিলে হয় হয় से जगह कला के हरण कर नहीं जेथि आगो से काले आसिले वीर अर्जुन धनु भूले कले कला हरण आग प्राण छाड़िला मोर হ্যাঁ হ্যাঁ आर अर्जुन वीर जे मुखाग्नि दिले হ্যাঁ হ্যাঁ आग अर्जुन वीर जे मुखाग्नि दिले देख हरिवंश थार नारी मोर लेखे किरटिर कुमार हेला के टिके पत्र क्या दे हला कनी गो बाउसी নালা বহু वा वा হেলা हेला হ্যাঁ काना हेला ना पतरा लो ननी ও बाबू बोले मोर যদুবংশ লোকে কাদমরি রস পিলে আর শান্তরা বনে তাকর তাকর হোনা কটা বছা হেকরি তাকর তাকর মলে বইলি হ্যাঁ ননি ও বাবুর মোলা বেলার কথা ফের পত্রামি হেলা বলছন হইল কিছু নেই হেবার তালি क्या कथा पत्र क्या কথা রহলা যে পতরা বুঝি কি তোমার মৃত্যু সময়ের কথা তোমার মৃত্যু সময়ের কথা গো কানু
নন্দর বেটা গো কানু নন্দর বেটা মতে বুঝাই বসে কথাটা শুনো সব কহবা মতে বুঝাই বসে কথাটা গো কানু নন্দর বেটা গো কানু নন্দর বেটা क्यों परी तुमको नेले किए बुझी थिले गो किए बुझी थिले क्यों परी तुमको नेले किए बुझी थिले गो किए बुझी थिले मोते कहब तंकर नाटा আগো পিলা শুনো তো मोते कहब तंकर नाटा गो कानू नंदर बेटा गो कानू नंदर बेटा बाबू जिते बेले मरी गले बाबू के जिते बेले बुही करी नेले के बुही करी नहीं थिले सेमानकर ना माने कहि देबे आ काथी बुही करी नहीं थिले घिसतेल नहीं थिले कि केन खटे नहीं थिले कि केन पलक थी नहीं थिले काथी नहीं थिले ये सेंसर ना कहि देबे आरा के कना है छे जानि छ রাখাইছে आगो केउ नदी परे नहीं तंकु रखिले माधई गो तंकु रखिले माधई केउ नदी परे नहीं तंकु रखिले माधई गो तंकु रखिले माधई केउ काठे जालिले पिंडटा আগো পিলা কহবা দেখো केउ काठे जालिले पिंडटा गो कानू नंदर बेटा गो कानू नंदर बेटा ननीला बाबू के जते बेले बुही करी नेले नहीं करी के नदी रखी थिले नदी ना कहि देबे का काठे पिंड के पुड़े थिले जे काटरो ना कहि देबे হইল ननी आरा के कना है छे जानि छ খানা খাইছে ननीला अरे पिंड पुड़ीला के नाई हे प्रभु नील माधई गो हे प्रभु नील माधई हे पिंड पुड़ीला के नाई हे प्रभु नील माधई गो हे प्रभु नील माधई तुमको पचारे किरटिर बेटा শুনো তো কহবা হটা तुमको पचारे किरटिर बेटा गो कानू नंदर बेटा गो कानू नंदर बेटा ननीला कते दिन से पिंड के पुड़े थेले जा कहि देबे केते भार काट लागी थिला कहि देबे केते घी टीन लागी थिला कहि देबे केते दिन पिंड के पुड़ाले जे कहि देबे सब पिंड पुड़ला कि नहीं पुड़ला जेबे कहि देबे पुड़ला बोले भी कहि देबे नहीं पुड़ी बोले भी कहि देबे एटा केन पुराण रे अछि पत्रे आसत শীত মাসে বি ঝাল দেই দেবা রে মা বাবু গাও कहला তুমি মরি গলা বেলকে हाँ কেতে কেতে লোক কেতে কেতে জন বুহি কো নাই থিলে हाँ। কে কে বুহি কো নাই থিলে हाँ। কা থি নাই থিলে हाँ মা গো
বস্তাতি নেইଥିଲେ হ্যাঁ। কি ঘিসতে নেইଥିଲେ হয় গো মা। কি খটা নেইଥିଲେ হ্যাঁ। যদি ବି খটা নেইଥିଲେ হয় গো মা। সে খটা কাতি তৈয়ারি হেতিলা হয় কে গো মা। জিনিস দি হ্যাঁ। সেটা কহব হয় গো মা। আর হেতকিনি কহন গো হেটা মানে কহ কেন পুরাণ কে কহব নেই নেই না হো আজ্ঞা মানে তুমি কহ কা বলি কহবে ধনে জমি মরি গলে গলে সেটাকে কা খটে নেলি হয় কিয়ে বুহি নেইଥିଲି হ্যাঁ হ্যাঁ কা কাঠে পুড়েইଥିଲେ হয়। কেতে ভার কাঠ লাগিଥିଲା কেতে ঘিটি লাগিଥିଲା কে মুখ অগ্নি দেইଥିଲା ইটা যদি সে জানতা বলে তার মৃত্যু আর হেলা কেতে হয় রে ভেবা আমি ভের মনুষ্য জন্ম গো মানবা জন্ম যে জানি নি পারু এটা পুরা স্বয়ং কৃষ্ণ ভগবান গো কি মনে নেই জানো যে মরি গলা লোক জানবা ননিলা কথারে পছন্দ জানিগা মর্ত্য মণ্ডলে দেহ বহি দেবতা হেলা গলা মরই তোমার পিণ্ডটা সিনা তুমি ছাড়ি দেল মো আগ তুমি মরি গলা ସବୁଦିନ লাগি ভাল পাঠ পড়েছ নাম কে যে মূর্ত কালে সখা, হবি দেবতা শান্তকে ধর। যেনা পতরাই যে শান্তকে ধরা এন্তা গুনলামু বলছিলে মুই নেই আইছি তো তো কে হ্যাঁ সকাল পাইলেন ধর মোর মলা পরে গো মাই মোর মলা পরে গো মাই হায় হায় ধন পাণ্ডব কান্দিলে গুলগুলা হই আকুল হই বিকল হই মোর মলা পরে গো মাই ধন পাণ্ডব কান্দিলে গুলগুলা হই আকুল হই বিকল হই মোর মলা পরে গো মাই সখা শুনুথ বল আসো শুনেছু কাড়া হয়েছে জানিছ কা হইছে আগ চন্দন কাঠ আনিণ খটটিয়ে কলে নির্মাণ গো খটটিয়ে কলে নির্মাণ চন্দন কাঠ আনিণ খটটিয়ে কলে নির্মাণ গো খটটিয়ে কলে চন্দন বলে কায় চন্দন যে কহ বল চন্দন বললে চন্দন কেতে প্রকারের চন্দন আছে সত কথা কায় চন্দন যে চন্দন র না কহ বল বাবু গো সত্য চন্দন বাস্তব চন্দন রক্ত চন্দন কিসে কে ব্রাহ্মণ লোক সঙ্গে গো হেতা চন্দন কে কি গন্দ্রি চন্দন কে চন্দন যে চন্দ্র না কহ মোর জীবন দি মুই এন্তা রাধার এন্তা বাড়ি নেই দেখবার তাল বাবরে বিনা হিসাবে আমার সপরা নাক বিনা হিসাবে আর উপাধি পাইसन গে सब टुकल राधा सब टुकल राधा माने नहीं पाते মুই রাধা বারবি বলছে যে নি হে পারছে দর্জনে হো এন্তা পুরা ডর ठीक আছে কাই চন্দন বলু চল অগুর চন্দন হেতা কহবা বলেছিল জানমু চন্দন বলে কথা জানমু চিন্তা হ্যাঁ আগ অগুর চন্দন কাঠ আনির খটটিয়ে কলে নির্মাণ গো খটটিয়ে কলে নির্মাণ সুরস বনরু মতে বুহি নেলে সুরেশ বনরু মতে বুহি নেলে গো মতে বুহি নেলে আগ চারি কোষ পথ রাখিলে নেই রাখিলে নেই রাখিলে নেই মোর মলা পরে গো মাই ধন পাণ্ডব কান্দিলে গুলগুলা হই আকুল হই বিকল হই মোর মলা পরে গো মাই যেତେବେଳେ ভগবান মরিগলে পঞ্চ পাণ্ডব পলে আসলে বাবু এবং অগুর চন্দন কাঠ আনলে আর খড় বাগের গোটে তৈয়ার করলে বেহনার বারুদ বিনন থিবা যে মচুয়া ফুড়বে কা হ্যাঁ। এন্দাকে আড়কি ঠাড়কি করে বাঁধি দেলে
আর সেটি বহি করে নেইছিলে হ্যাঁ, হ্যাঁ। 4 কোষ বাট के নেলে আর সে জায়গা না থিলে বাবু চার কোষ বলে বুঝল কিনি কহ তো ঠিক আছে আমি যেনতা আমার কলিজ বাজা ধরে মরি গলে হ্যাঁ হ্যাঁ দুই বটিয়া বাট বল খনা সালনি বলছু হয় হয় 2 বটিয়া বাটকে নেসু হ্যাঁ, হ্যাঁ। তারপরে তেল হলদি মুখাই করে 100 ঘাটকে নউছু হ্যাঁ নেসিগা সেন্দা 4 কোষ বাট নিলে সেনা রাখলে তেল আর হলদি মুখালে তারপরে 100 ঘাটকে নে তারপরে কেনতা হালা জানিছ কেনটা হইছে রে বা আগ মোহদধি তীরে জান পিণ্ড কেমর রখিলে ধন গো পিণ্ড কেমর রখিলে ধন মোহদধি তীরে জান পিণ্ড কেমর রখিলে ধন গো পিণ্ড কেমর রখিলে ধন 7 দিন 7 রাতি দাহ কলে 7 দিন 7 রাতি দাহ কলে গো রাতি দাহ কলে 7 দিন 7 রাত পুরালে এমর অক্ষয় পিণ্ডটা পুড়িলা নাহি পুড়িলা নাহি পুড়িলা নাহি মোর মলা পরে গো মায়ে বাবু মোহদধি তীরকে নেলে আচ্ছা আচ্ছা সে মোহদধি তীরে মোর পিণ্ডকে রাখলে হ্যাঁ হ্যাঁ 3 লক্ষ ভার কাট আনলে হ্যাঁ হ্যাঁ 2 লক্ষ টিন ঘি আনলে বেশ বে 7 দিন 7 রাত পুড়ালে পুড়ালি এ মোর অক্ষয় পিণ্ডটা নে নে পুড়লা পুড়লা নি পুল্লা পুড়লা হ্যাঁ হেলে পাপ অংশ যেতে कहने ने ऊपर 8 तल के पुड़ी गल যেটা পাপ করছিলা সেটা আর বাকিটা রহি সনা পড়িছে সনা পড়বা কাহবা ননীলা 7 দিন 7 রাত বাবুর পিণ্ডকে পুড়ালি পুরালে 3 লক্ষ ভার কাঠ 2 লক্ষ ঘি টিন হয়। বাবুর পিণ্ড নাই পুড়লা হ্যাঁ। পুড়লা যে আঠুনু তলকে পুড়িগলা হ্যাঁ। কোহনিরু তলকে পুড়িগলা হ্যাঁ। যেতে পাপংশটা পুড়িগলা আরে দারু ব্রহ্ম দারু পুরে ব্রহ্ম রহিগলা। রহিগলা হ্যালো। দারু ব্রহ্ম যেন রহিগলা হ্যাঁ। সে দারু ব্রহ্ম গলা কাহি বলা কথা কার কাহে দিবা দারু ব্রহ্ম হেনা কাহি পড়িছে গো দারু ব্রহ্ম পড়ে নাই গলা কাহি বলা दारू ब्रह्म हंता कहीं भी नहीं पड़ता दारू ब्रह्म गोला कहीं जे कह सीधा सीधा कह हंता। दारा होले नहीं मारो मते पसंद नहीं सेटा सखा कुटा कुटा कर पूरा कह तो दारू ब्रह्म कहीं गला कही तमा कह आगो सुन्नरु जो शब्द हेला सुना बाबू कुंतिंकर बोला हो सुना तुम्हें कुंतिंकर बोला सुन्नरु जो शब्द हेला सुना बाबू कुंतिंकर बोला हो सुना तुम्हें कुंतिंकर बोला ये क्षय पिंड के वेणु है क्षय ये क्षय पिंड के वेणु है क्षय हो के वेणु है क्षय ताकु समुद्र मध्यरे दिय भसाई दिय भसाई दिय भसाई मोर मोला पर गो माई धन पांडव कांदिले गुलगुला होई आकुल होई विकल होई मोर मोला पर गो माई सुन्नरु शब्द हला का बोले करी अर्जुन सखा तुम्हें 7 दिन 7 रात कना वर्षा वर्षा धली कर पुड़ाला भी मोरई পিণ্ডকে পুড়াই নি পারো ई मोर अक्षय पिंडटा केभे ने पुड़े বেশ বে तुम्हें किछि ने भाबो হয় हे समुद्र रे भसे दिया বেশ বে
সে জায়গারে অর্জুন আর যারা সবার ধেলে আর জব প্রভু তুমি তুমি জো বলে আন্দাকে এ হলে নালা বাবু বাবা দারু ব্রহ্মপুরে নদী উহুলাই দেলে এলো ননি বাবু বলে সমুদ্র উহলে দেলে বলে হ্যাঁ ননিল যেତେବେଳେ উহলে দেলে পিণ্ডটা উহলি উহলি কেনকি পলাই গলা কি কেন্তরে অজয় হেলা কি পিণ্ডরে বেলপাতি হেলা কি পিণ্ডকে মাছ মগর খালা পিণ্ড গলা কাহি যে কহ বলো সেন্দ্রাত নো পিন্ডা গলা কেহে যে কহ হেটা বেলতা পিলা কি মাছ খেয়ে দেলা কি কলা হেলা রে হেলা কুমির এন্তা ছেকেলে কি হেলে কহি পারবা কা হলো হেটা জীবন কুমির খাই দেবি এ হেটা কুমির খাই দেলা দারু ব্রহ্ম কে কুমির বি নিখে মুঝে না পদরে কহ দারু ব্রহ্ম গলা কেহে যে কহ ইরা তোমার বড় বড় আগ মোহদধি তীররু জাণ নীলগিরি কোষ প্রমাণ গো নীলগিরি কোষ প্রমাণ মোহদধি তীররু জাণ নীলগিরি কোষ প্রমাণ গো নীলগিরি কোষ প্রমাণ ভাসি ভাসি গলা গনব ছইলা ভাসি ভাসি গলা গনব ছইলা গনব ছইলা আগস্ট স্থান মোর পিণ্ড মিলিলা যাই মিলিলা যাই মিলিলা যাই মোর মলা পরে গো মাই ধন পাণ্ডব কান্দিলে আকুল হই বিকল হই আকুল হই মোর মলা পরে গো মাই সে মোহদধি তীরের যেতেবেলে বসাই দেলে ওহলি ওহলি করে যেগুলো গুটে কোষ নীলগিরি আছে সেই নীলগিরি ক্ষেত্রে লাগলা গলা ননিলা নীলগিরি ক্ষেত্রে যেন লাগলা সে নীলগিরি ঠানু সে পিণ্ডকে নেলা কে বলো সেনো ভর কে সেনু কেনকে গলা যে কহ বলো আর তোমার জাত কে ডাল তিন ভাত হাতকার সোয়া হ্যাঁ দেখ তুমি তো হো সব এন্তা করছো সেনো গলা কে পিন্ড যে কহ সেনু ফির কানাডা গলা হ্যাঁ সেনু যেতেবেলে বাবু অর্জুন বি পলে আইলে হই সবর দেখুছে কেন দিকে জিগর লাগবা বলি করে হ্যাঁ, আগ শূন্যরু যে শবদ হেলা শোনা তুমি সবর ভোলা শোনা তুমি সবর ভোলা শূন্যরু যে শবদ হেলা শোনা তুমি সবর ভোলা শোনা তুমি সবর ভোলা দারু ব্রহ্ম নেই পূজা কর তুহি দারু ব্রহ্ম নেই পূজা কর তুহি হো পূজা কর তুহি কা বলি আরে বাঘর গুম্ফারে পূজাই তুহি পূজাই তুহি পূজাই তুহি মোর মলা পরে গো মাই ধন পাণ্ডব কান্দিলে গুলগুলা হই আকুল হই বিকল হই মোর মলা পরে গো মাই সে জায়গায় পুଣି শূন্যରୁ শব্ଦ ଶୁଭିଲା ବାବୁ ସବର মোর দারু ব্রহ্মটা ভাসি ভাসি করে বাঙ্কি মোহনারে লাগলা না তুই আর কিছু নে ভাব তুই মোর দারু ব্রহ্মকে নিয়ে গেছি জঙ্গল ভিতরে বাঘর গুম্ফা আছে সে বাঘর গুম্ফা ভিতরে নীলমাধব নামরে মতে মতে পূজা করবে এলি পূজা করবে আচ্ছা আচ্ছা সবর বুড়া নেই করে সে না পূজা পূজা করে কলা নারা বাবু ওয়া সে জঙ্গল ভিতরে পরে অছন ভাই বাবু করে ননি হেলা বলছন আর ফির কানা রহেলা কানা হেলা কেন পচরালো কিছু নেই হবার তালি যে তুমি কানা শুনো তো হ্যাঁ কহ মই কও যাসু না তোমরা সেমি টিটুরা এই গলা করা কি উরে দেবা হ্যাঁ কাম বলছো যে কহ
বাবু গো তুমি সে বাগর গুম্ফার অছ কি হওয়া ফের কেনকে গলা না এটা ফের কে কহবা মুই হেন্তা বলো না সে বাগার গুম্পারে অছ কি সেনা পূজা তুমি পাছ সেনা পূজা কি অলগা কেন পূজা পুছ এটা বি কহ দেখি যাবার ইচ্ছা হেলানো নেই তুমি দেখি যাব কে কা বলো সে দাদি মুখ দেখি যাব কে তুমি কহ তো আগলি দেখি যাবার ইচ্ছা হেলানো যে এছিন গাড়ি ঘোড়া বঢ়ি যাইছে তোমা 5000 খনি পারবু দেমু কাহা বলা মাত্র হ্যাঁ মাত্র আগো খনি পারবু তারপরে পুরীর গজপতি রাজা ইন্দ্রদম্নকে স্বপ্ন হেলা কা বলি করি যে মুই বাঘর গুম্ফারে সবরঙ্ক হস্তরে নীলমাধব নামরে পূজা পাউছ আহা আরে তুমি মতে জলদি নেকরে পুরীর বড় দেউলরে পূজা করে যেতলে বলে আহা সে জায়গায় বিদ্যাপতি ব্রাহ্মণ আসিଥିଲେ আহা সবর বুঢ়ার গুটে ঝিও ଥିଲା তার না হচ্ছে ললিতা আহা। সে ললিতাকে বিবাহ হইଥିଲେ আহা। বিদ্যাপতি যেকরে সবু কথা যেতবেলে ইন্দ্রদম্ন রাজাকে কহিଥିଲେ ইন্দ্রদম্ন আসিকরি দারু ব্রহ্মকে নেইଥିଲେ এবং আগ পুরীর বড় দেউলে পূজা মু পাউছি আরে ভক্তঙ্কর মন বাঞ্ছা পূରଣ କରୁଛି সখা পুরীর বড় দেউলরে জগন্নাথ রূপরে সে জায়গায় ভগবান পূজা পাউছে ছুটাটা হাত ছুটা না, হেলে হেতা যত অষাঢ় মাস যেতেবেলে হয়ে ଯିବା যেতে পাপ কইলা পুলা হেতি গেলি লক্ষ লক্ষ ভক্ত যে আসন দেখছ তো সকর পাপ পুণ্য হেসি তুই বের জীবন তোটা গলে খণ্ডন সিরা মুই পাপ নি করি সখা কেন পুরাণ রে আছে হেটা বি কহব আগ সপ্তম খণ্ড হরি বংশ পঢ় থরে মর নারী সগ পঢ় থরে মর নারী স সপ্তম খণ্ড হরি বংশ পঢ় থরে মর নারী সগ পঢ় থরে মর নারী স যাহা পচারিল সব তো শুনিল যাহা পচারিল সব তো শুনিল গো সব তো শুনিল আগ মূর্খ এঠু গীত লেখই গীত লেখই গীত লেখই আগ কিরটির বেটা গো গীত লেখই গীত লেখই গীত লেখই মোর মলা পরে গো মাই ধন পাণ্ডব কান্দিলে গুলগুলা হই আকুল হই বিকল হই মোর মলা পরে গো মাই সপ্তম খণ্ড হরিবংশরে প্রমাণ আছে আহা যদি নে পাব ছকর মাল যাব বেশ যেন কিরটের বেটা তুমি ওই ঠুকুর বলি নে গাউছ মুই কিরটের বেটা বলি গাছ কাটা ন হ্যাঁ, সমান। সবুকে জনতা কো রকলা জয়গির বতরাব মান্যরে সড়ু বলছি সব গুরু বলছি দাদা বাহু বাবা হেলা হেলা হ্যাঁ কানা হেলা যেন পচরালো বাবু মরিগলে হ্যাঁ তাকর যদুবংশ যাহা ଥିଲେ ସମସ୍ତେ ମରିଗଲେ শূন্য শূন্য মাস ବାବୁ ବି ମରିଗଲେ হ্যাঁ ତାକର ଯଦୁବଂଶ ଲୋକେ ତାର କେହି ନାଇଁ ନ হ্যাঁ ନନି ହଁ। ହେଲେ କେନ୍ ଗଉଡ ଥିଲା কেন কোন বচিছিলা ସବେ ଗଉଡ ତ ମରିଗଲେ ହଁ, ହଁ। କେନ୍ ଗଉଡ ବଞ୍ଚିଥିଲା ଯେ ତାକର ଗଉଡ କୁଲ ଫେରା କେ ଉତ୍ପନ୍ନ ହେଲା ହେଟା ପତ୍ରାମି নেই নেই সবে তো হেলা বলুছন সবে তো মলে শশার সলা বলে তো গৌর লোক নি থিতে আর কে বাঁচা? গৌর লোক তো নি থিতে হেন তাহলে বাবু পুরে গৌর ঘর রন তাকার তো সবে মরি গো যদু বংশ গো তে কা বলছ কা সারা যদুবংশ দেল মারি সারা যদুবংশ দেল মারি হগুপ কঙ্কু হেলটা মারবে জানি ঠাইকা ছাড়া নেই পয়সি ধারি হগুপ পয়সি ধারি তুমি তো কুট কপটিয়া হরি বাউরে তুমি তো কুট কপটিয়া হরি হগুপ পয়সি ধারি হগুপ পয়সি ধারি
ବଂଶ ଯାହା ଥିଲେ ସମସ୍ତେ ନିପାତ କରି ମରିଗଲେ हाँ हाँ ଏମାନେ କେନ୍ତା ଲୋକ ନେ ହେଇଥିବେ सत कथा लो କାକେ ବି ଟିକେ ଆହାପଦ ନେଇ କଲି हाँ हाँ ଆକେ କାଣା ହେଇছে ଜାଣିଛ कड़ा है छे ଏ ନିଜର ପୁଅ ନାତି ମାରି कि जैसा पाहिला हरि गो कि जैसा पाहिला हरि ଏ ନିଜର ପୁଅ नाती मारी कि जैसा पाहिला हरि गो कि जैसा पाहिला हरि ବୁড়ାଲ ତାରି କାପୁରୀ जले बुढ़ालो दरी कापुरी हर गुप ବୟସୀ धारी हर गुप मैं से धारी ନନିଲା ତାଙ୍କର ପୁଅ ନାତି ଯାହା କିଛି ସମସ୍ତଙ୍କୁ ମାରିଦେଲେ केते कोपटियाडा नहीं हेतिबे ଏମାନେ କେତେ କତ୍ୟା ନା ହେଇଥିବେ হেতাকে ভাবার লগই হ ତ ଆମର ଘରକେ ନିଶାରାତି ଆସିଛନ୍ ଆମକୁ ଆରେ ଛାଡବେ आमे कहीं करके आसी दे मुझे ତାଙ୍କର ନିଜଟାକେ ନେଇ ଛାଡି ମାନେ हेलो ଆମକୁ ଆରେ ଛାଡବେ कर दे के दया माया ଏମାନେ କେତେ ନିର୍ଦୟା ଲୋକ ନା ହେଇଥିବେ हेलो ଏ ଅବାକିଏ ବଞ୍ଚିଛେ ହରି तारा कहବା ଖୁଲି ଗो ताना कोयो कुली অবাকিয়ে বঞ্চিছে হরি ताना कहब খুলি গো তানা কহেব খুলি গীত এঠু লেখে বিচারি গীত এঠু লেখে বিচারি হগুপ सीधारी हो गुप मैं सीधारी ନନିଲା ସବୁ ତାଙ୍କର ଗୌଡ଼ କୁଲେ ତ ସମସ୍ତେ ମରିଗଲେ हेलो ହେଲେ କେନ୍ ଗୌଡ଼ ବଞ୍ଚିଥିଲା हाँ हाँ ଯେ ତାଙ୍କର ଗୌଡ଼ କୁଲ ଫେରାକେ ଜାତ ହେଇଥିଲା हाँ। ସେ କେନ ଥିଲା ଯେ ତାର ନାଁ କହିଦେବେ हाँ हाँ আর সে কেন থিলা যে কহিদেবে এটা কেন পুরাণরে আছে পত্রে আস তো बाबू गो कह गो माउसी हमर जदू मस तो जहां तिला सबके मारी देलो हाँ। लास्ट के तुम भी मरी गलो हाँ। आ तो के भी नहीं थई हाँ क्या फेर बची थिला क्या न थिला हाँ। जे ई गौर मने फेर गे तुमर जेर गा के देखो कुहड़ा कुहड़ा अछो হই इटा कोहार केन पुरारती होছে देखो এটা বেনেরু ফুটলে आला বেনু বেনু बेनो बरे का रखिया ঢুকু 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 ঢুকুগুড়া দেখি सो हता लोग केते लोग बाहरीते जेडा पुतले जे कह সবুকে তো ল লগা লাবো सब सब रे बाबा देखु উকিলে পারে যে ল লগাউছে मोर मां बाड़ी धरि के बच्चे खेतवा जे पले नहीं पारो न 5 किलो हटो देखो एटा आनी के बच्ची बाबा त कह सखा का बोले सुनल के सब गोर माने त मरी गेले के बाती थला जे बेरे ते गोर जन्म हेले जेन गा के जीव दर्जन दर्जन बाहरी में कोई गाना भी थिवे केन केन तोरा टोटा पचरे आबो है जे गुटे कथा गो कथा गो है ग मनुष्य मानस ना मरी गेले हां ताकर स्त्री माने मरी थिले के एटा कथा कहले ना एक में क्या बोले कहमी कहत मैं हाजी मोरा नहीं मोची नी मरी जात को हां बुआ मैं हाजी कहबा बोला से हवा जेतले स्त्री माने बची छन बाबू हां काना हेचे जाने छ करा है छे आग बाणसुरर झिया सेउ साबती गो माई अनिरुद्धर घरुणी आग बाणसुरर झिया सेउ साबती गो माई अनिरुद्धर घरुणी अरे सेति के समय गर्भवती थिला बोला केनता हां तू तो जा आग सेति के समय गर्भवास थिला हां बाबू एसन बढ़िला वंश मोहरे गो बढ़िला वंश मोहरे बाबूले एसन
बढ़ेला वंश मोहरे गो बढ़ेला वंश मोहरे बाणासुर से उषावती अनिरुद्ध के विवाह होता अनिरुद्ध के तो खत्म हो गला हेले सेते बेले उषावती गर्भवती जाइथिला बोला संता थिला तार गर्भर जन पिलाटे जन्म हला सेनुई मोर वंश सब बढ़ी चल फेरे तार ना हां से गुटे पिला ठानो हे गुटे खुटी न एते खुटी हे गोली तार ना काना जानिचो काना आगो उषावती गर्भ जो पुत्र जन्म माई गो वज्रनाभ नाम तारो क्या बात रे पिला बुठी आगो उषावती गर्भ जो पुत्र जन्म माई गो वज्रनाभ नाम तारो आर द्वारिका राज्य रे राजा कराइले आगो द्वारिका राज्य रे राजा कराइले अभिषेक करिले अर्जुन गो अभिषेक कले अर्जुन इटा हरे वंशर प्रमाण गो अय तू कले रचना सखा तो उषावती गर्भर जन पुत्रटा जन्म आला तार नाव छे वज्रनाभ से वज्रनाभंकर औरसरो ब्रह्मरो ई सब गौड़ माने जन्म होई छे सब तार कुटुंबिटा गुटे खुटी छितरै दै छे हरिवंश रे एटा प्रमाण আছে ना ना बहु बाबा क्या दे हेला ननिला हेला ना जे सकाल पाइकरी बेल उदी गला न तुम्हार घर के जो जन घरे तुमके नुरु थिबे बोलो बाबू गो काहे लगो मौसी তোমার মা তোমকে নুরু থিবে গো এর কি তে অছ যেন সিদ লাগু ছে দেখো ঠান্ডা ঠুন্ডি হেই জিবা বলে তোমার মা গুলগুলা হেই জিবা গো আ ঘর কে জন আর সাত সই দি চার কোণি গুরু শিবা কোলে কোলে नहीं ভিতরে গো আর তোমার ঘরে তুমকে নেই নুরো নাই না কে নুরবে গো আমার ঘরে তো আমকো মেনকো সড় বলা শিব মন্দির मेला ढीला छाड़ी दे छ हमको जेन दिन शिव मंदिर चढ़े देले हम झाटा खाए लागला जैन बाहर के ढुकले गला झाटा चढ़ा नहीं शिव मंदिर चढ़े देले बांसन हाता की मारे से चढ़े की ग्वाल के ढुका सखा माई घर जन हमको चिन्ह नहीं पाले यार सकाल पुए देले हम तो हमें केना चिन्हवा माई घर को तली नहीं नहीं हमें हला के अंदर चिन्हमु तुमको जदी मर माई हिते ते भंजा बथरा पर घर के डाके नहीं थी देबे तोही मोही खाई के हमें सरी गला ना सब मोर माई नहीं सेटा सरी गला ना से खपरा हले सब छटा भी नहीं ना माई ग मोर गोला रो हारो पान पेटिया पी दिए माई ग मोर गोला रो हारो हमें तो पचारो चा प्रश्न को दियो तोरो हमें तो पचारो चा प्रश्न को दियो तोरो माई ग मोर गोला रो हारो काना हेचे जाने छ कड़ा है छे आगो एरकार बनरे मोहे हे दे हत्या गो कली गो माई दे हत्या गो कली गो माई आगो एरकार बनरे मोहे हत्या गो कली गो माई दे हत्या गो कली गो माई से समयर कथा गो भान सुता से समयर कथा आग भान सुता आग भान सुता
आगो केही तो नथिले गो मोर संगर माई गो मोर गलार हार कृष्ण भगवान द्वापर जुग शेष रे एरका बनवा सुरेश बन के जाई करी हाँ हाँ देह त्याग करिथि से जगाते मरी जाइथिली सेते बेले भगवान कर संगे किहे केहे ने ने खाई सत कर इटा भगवान कर कथा गला हाँ हाँ हेला माई घर कथा पले आसला छाड़ आगो तुम्हें क्यों बन को जाई हे देह त्याग कल गो माई देह त्याग कल गो माई तुम्हें क्यों बन को जाई देह त्याग कल गो माई देह त्याग कल गो माई कहिब बुझाए आगो राधा माई कहिब बुझाई आगो राधा माई आगो राधा माई किए रहिथिला गो तुमर संगर माई गो मोर गलार हार तो माई घरे केन बन के जाकर तंदर देह त्याग करिथिली बेस बे जेते बेले देह त्याग करिथिले होय तांकर संगे किए थिला तांकर नाटा कहबे बेस बेस आर केन बन रे देह त्याग करिथिले से बन ना कहबे क्या बात केन पुराण थी छे कहबे मुई निजा थिली तू थिलु खाता खुलो खाता नाना बहू। वाह वाह कहली त मुई थिली बोले बोला ले आगो कहली बोले ने हुए आगो कहि देबो चिट्ठी काठी को सुने बेटी सभार लुको गो सुने बेटी सभार लुको कहि देबो चिट्ठी काठी को सुने बेटी सभार लुको गो सुने बेटी सभार लुको पुराण रो सही तुम देव कही पुराण रो सही तुम देव कही गो तुम देव कही किरटीर बेटा गो जोड़ई करो माई गो मोर गलार हार केन पुराण रे अच्छे मध्य कहबे आर जेंटा पत्री जो सब कहबे नाला बहू वाह वाह बाबू तो जाय करी सुरेश बन्न मरी गलेलो तमे केन बोला जाय करी मोला ताकर साथ तो किहे नि थे मोला बोले तुम सा के थिला कि नि थे जे कहबा आ पुरेटा केन पुराण दियो जे पुरे कहि दियो भाजी साग चूर चूटी और राधा रानी हिंद्रा चिरे कोनी ने पूरा चाल नि है कथा लागि ननी नि पहले कहि दियो नहीं जानी करबो नि जानला मुई भी कहि वाली होछ रे बोला रे ननीला नहीं जाना अर्थी खाना कहे बुरे बाबू बछन दोस्त छोटे दे तो बोला हाथ मुई तो सुरेश बने मरी गली जे मोर संगे केहे ने थई बाला तापने जे करी केन बने मली आहा ताकर संगे के थिला की ने थई हां ने थई बोले भी कहि देबे औ थिला बोले भी तार ना कहि देबी बाला एटा केन पुराण रे अच्छे बोल छन हां सुनु थ बोला या कहि दियो खीरी मोर कोला के लागु कला कानु बर सुना बनमाली कला कानु बर सुना बनमाली যাহা পচারিল মতে সবারে কহেমি খুলি सुनो कहि दियो যাহা পচারিল মতে সবারে কহেমি খুলি কলা কানু বসুনা মনোমালি
କରିଥିଲେ ଯେ ହଁ। ଆଗ ତାକଟା କହିଦେମା ହଁ। ତାପରେ ଆମରଟା ଆମେ ପଛେ କହିଦେମା ସତ କଥା ଲୋ ଆରେ ଗୋପପୁରେ 8 ବର୍ଷ ଏ ତମେ ଗୋପୀ ସଙ୍ଗେ କଲରାସ আরে গোপপুরে 8 বর্ষ এ তুমি গোপী সঙ্গে কলরাস আর কংসকু বিনাশ করে মাতা পিতাকে সংকুলি আর কংসকু বিনাশ করে মাতা পিতাকে সংকুলি কলা কানু বসনা মনোমালী बाबू गोपरे 8 बरस रही हाँ हाँ गोपी मानकर संगे केली करथिले सत कथा लो कंस के विनाश करी ताकर माँ बापा के उद्धार करथिले हाँ हाँ आके कना हे छे जानि छ कना है छे आगो मथुरा रे 6 वर्ष ए तमे रहिथिल नंद सुत आर मथुरा रे 6 वर्ष ए तमे रहिथिल नंद सुत जरा संग ढारी देला रहिल दारिका पुरी जरा संग ढारी देला रहिल दारिका पुरी कोला कान बसुना मनोमाली बाबू मथुरा रे 6 बरस रही जरासंड झाड़ी देला जे जय करी द्वारिका रे रही बोलो आके कना हे छे जानि छ कना है छे आग दानव को कलना छ बाबू गो पृथ्वी हेला उसास दानव को कलना छ बाबू गो पृथ्वी हेला उसास स्वर्गपुर जिमी बोली नारद को डाकिथिली स्वर्गपुर जिमी बोली नारद को डाकिथिली कला कानु बसुना मनोमाली जते बेले बाबू दानव कुल के विनाश कर देले पृथ्वीटा उसास हे गला जते बेले पृथ्वीटा उसास हे गला मुई स्वर्गपुर जिमी बोले करी नारद के डाकी थिली बोलो ई जगह रे कना हे छे जानि छ कना है छे आगो नारद द्वारिका गले बाबू ग तुम को डाकी आनिले अरे नारद द्वारिका गले बाबू ग तुम को डाकी आनिले आमे दुहे गलु वृंदावन छ कथा कहू छ खुली आमे दुहे गलु वृंदावन छ कथा कहू छ खुली गोला कानो बरसना मनोमाली नारद जत बेले द्वारका के गले बाबू के डाकी आनले बाबू संगे हमें दुई जण हेकरी वृंदावन के गलु ननी से वृंदावन रे कना हे छे जानि छ कना है छे आगो मु बइली ब्रह्म राशि बाबू गवय तुमा परमंसी अरे मु बइली ब्रह्म राशि
মালি কলা কানর সোনা বনমালি ननिल जेतेबेले बाबू संगे वृंदावन के गलू बाबू के मैं से वृंदावन रे काना बोली जानी छ प्रभु तुम्हार मोहन बंसीटा बजाई दिया जे मते सुनबा लगी इच्छा लागु छे मुई तुम्हार कुले सई करी से मोहन बंसी के सुनमी वाली बाबू जेतेबेले मोहन बंसी बजाई देले काना हला जानी छ आगो तुम्हार कुले बर मराड़ा लागो मोहन अरे तुम्हार कुला मोर मराना होइते लागो मोहन जेतेबेले बाबू मोहन बंसी बजाई देले बाबूंकर कुले सोई करी सही मोहन बंसी सुनी सुनी कर मी बाबूर कुले देह त्याग कर देले बोले मी बाबूर कुले मरी गली बाबू भाबले जे राधा मोर कुले सोईछन बोली करी हेले मुई बाबूर कुले मरी सारी थिली न बाबू भी मोर माया जानी न पले ननी राधा मोर कुले सोईछन बोली छन हेले बाबूर कुले मी केतेबेले मरी सारी थिली न एटा हरिवंश रे अच्छे षष्ठ खंड रे अच्छे खुजले तो पाइब जदी नहीं पाइब बोले हमर ओठु गुरु निके छुक के थिरा बतल का देखो तमे का थिरा और के नहीं थे इमा सुनी राधिका हो गेले मोहन ओहो मदना वरते नंदनंदन रागे को बाटक माइले लाथे केला खंडावर गली सहित श्याम तेरा को बोले आगे उठराई बोले बेने भोजत बोले उठराई बोले बेने भोजत बोले नारायण हरि पलंग बर बसिले आज्ञा एठार चरित्र होइला शेष आर दोष ना धरिब आगे विदुष आर तब कृपा बोले गाइल किछि कृपा बोले गाइलो किछि ग्रंथ बोले रूपद बाछि बाछि बोले वैद्यनाथ हिन आराई दामोदर जड़िबे निकर सुजने सुजने एतु जुगल हेला संपूर्ण सुजने